就會講，欸，做客家專輯，你个曝光度當然無一般華語，甚至學老會恁好。啊，當然就會問講，啊，你恁有能力吼，做麼毋做別个，吼，別个語言个歌仔？啊，你自家恁仔看，你又做了恁久。哎呀，啊，這10年下來，你仰仔看𠊎等非華語吼，毋係華語个 這兜，一般母語个， 這兜音樂，佢在𠊎等臺灣个位仔有仰仔个轉變無？ 其實講到所謂母語个事情啊，𠊎想有心个人啊，也有心，就講政府乜當推動這所謂語言平等法啦，吼，語言講个發展法，吼，故所在臺灣任何个語言，這下就變做國語个啦，吼。啊，過去就因為有兜有人在無共樣个、無相同个地方、無相同个專業个地方去做，為𠊎等客家來發聲來做事情个。你做音樂啊，就來做音樂啊，吼。在過去這個年代，當然講做客語，90年代，𠊎正開始做客語音樂係90年代，就已經解嚴了呢。解嚴个時節就較自由个，還較自由。在過去還吂解嚴个時節啦吼，你愛唱客家歌，也係唱流行曲，做毋得个啊。你只要你講客家話就做毋得了，對無？ 係，好好講客話， 係咩？ 掛牌啊，吼。 愛掛牌啊，係啊。所以說這環境改變十分大。環境改變大个話，當然講對這隻規隻市場个這種母語个環境又較友善，對吧？哦，還有講吼，這語言个這種發展會較自由。哦，但是呢，吼，就講所謂主流還係主流，華語就盡主流个呢，吼，尤其係中國該片呢，恁大个華語个市場，臺灣會被擛過去啊。規隻臺灣都擛過去个啊，恁樣發展母語係十分十分辛苦个事情呢。故所，該𠊎就想講，你就盡量啊，毋係講做分客家人聽定定，你愛做分全世界个人聽。因為對外國人來講，你唱客語啊，唱學老也唱華語啊，佢聽毋識啦，就音樂定定咩。好，像𠊎做音樂，𠊎就較無恁樣个所謂，自家毋會劃線个人啊。除忒語言啊，除忒語言𠊎會劃線个，就𠊎就做𠊎自家客家啊。啊，其他个音樂个風格啦吼，𠊎自家會調整啊，𠊎想愛做麼个，就較自由。藝術創作做較自由啊。現實已經當艱苦啊，佢無自由个吼。所以講，你愛民主自由，你講，你都創作啊，你就因為毋會創作，你就會有熱，有熱咩，有熱你正會悲啊。創作對𠊎來講，就會加一隻熱出來，好吧？你無自由，真个係寫出來歌就毋會自由，毋會想你。